바다의 홀로 떠있는 것인지. 단 한 번도 간단하기 없이 동해 남바다 한복판 몹시 늙은 갈매기 울음조차 쌓이는 파도 소리에 묻혀 그 누구의 고향도 떠나가는 사람을 기다려본 사람이 백사장의 모래알이 왜 그리 부드러운지 스스럼 없이 손가락 사이를 빠져나가는 것인지를 아니다. 아무에게도 알리지 않고 솟아올라 먼 바다의 망정 하필 거기 솟아올라 그토록 오래 바윗덩이에 묵은 채 그 누구의 고향도 아니었다. 그리움의 모래 거기에서 울어본 사람은 바다가 우주의 작은 물방울이라는 것을 안다. 진실로 우는 사람의 눈물 한 방울은 바다보다도 크다. 바다 갈매기는 떠나간 사람의 잡을 수 없는 마음이라는 것을 안다. 그러나 그 누구이서 먼 곳으로 길 떠나 함부로 돌아올 수 없을 때 그곳이야말로 고향으로 어쩔 수 없는 패배로부터 일어서서 하늘과 뜨거운 낙조에 담겨 파도 소리 이상이었다. 서해의 작은 섬에서 울었다. 더 이상 발디딜 곳이 없는 섬의 마음을 보고 울었다. 그 외로움이 바로 그대가 오고 있는 길이라는 걸, 그대가 저기 파도로 밀려오고 있는 작은 길이라는 걸 알고 눈이 시리도록 울었다. 일찍이 그 누구도 거기에 가지 못한 바람의 세월 몇천 년 오직 그곳만이 파도 소리에 묻혀 그 누구도 태어나지 않는 곳 먼 곳 자지러지게 떠도는 동안 그 누구에게도 끝내 고향이었다. 밀려와 그대 이제 이 섬의 작은 바위가 되어라. 떠나지 않는 섬이 되어라. 밀려와 그대 이제 이 섬의 작은 바위가 되어라. 떠나지 않는 섬이 되어라. 오, 동해 독둑. 오, 동해 독둑.